의학 전문 채널 헬스인뉴스입니다. 최근 비강 확장기, 테이프, 입벌림 방지 밴드, 스프레이 등 여러 코골이 방지 기구가 등장했지만 이들 대부분은 의학적으로 효과가 검증되지 않은 경우가 많습니다. 또 코골이는 수면 중 기도 구조물이 폐쇄되면서 호흡이 멈추는 수면무호흡증을 동반하는 경우가 많아 치료가 필요한데요. 이를 위해서는 수면 클리닉 등과 같은 곳에서 수면다원 검사를 받아봐야 합니다. 수면다원 검사는 의료기관에서 하룻밤 자면서 발생하는 문제점을 분석하는 것으로 결과와 함께 생활습관, 건강상태, 나이, 직업 등을 고려해 치료법을 결정합니다. 수면무호흡증 치료는 크게 수술적 치료, 비수술적 치료로 나뉩니다. 수술적 치료는 기도 폐색이 일어나는 부위에 따라 다양한 수술법이 적용될 수 있고 때에 따라 수술이 힘들 수 있어 반드시 정확한 검사와 충분한 상담이 필요합니다. 비수술적 치료는 양압기 치료가 대표적입니다. 양압기는 일정한 공기를 기도로 보내서 수면 중 기도가 막히는 것을 방지하는 의료기기입니다. 다만 양압기는 매 수면 시 착용해야 하므로 기기에 적응하는 것과 개인별 수면 패턴에 따라 적정 공기 압력을 확인하는 과정이 중요합니다. 따라서 치료 성공률을 높이기 위해서는 사전에 적정 압력 검사와 사용 및 관리법 교육 등 의료진의 지속적 관리가 가능한 의료기관인지 체크해야 합니다. 지금까지 도움말의 이비인후과 전문의 박승진 원장님이었습니다. 의학 전문 채널 헬스인뉴스였습니다.